그리는 저거 못해서 못 가겠는데? 시간만 들이면 더 같아. 뭐? 거의 근데 풀수는 있고. 근데 여기가 진짜 시원하다. 그늘이 엄청. 프로 유튜버. 프로 아닌데. 응. 걸고 가. 영상 뭐 안 버려? 나도 걸려야지. 스쿠리? 메이비? 나는 우와. 그래가지고 그걸 달리는 거 아니야? 네? 응. 그건 모르잖아. 원래 20살. 알바미. 그리고 또 파김치랑 먹고 안 짜서 좋은데? 잘 됐네. 응.
여기가 이렇게인가? 우와. 이거 내가 넣어도 돼?